밀어 밀어. 경훈이 거. 경훈아. 성아 넣고 하자 넣고. 너 하고 싶은 거. 쟤네 지금 헬프 너무 많이 가. 미안해. 앞에서 뒤로 너무 많이 가. 정우야 말 많이 해줘 뒤에. 정우 너무 안 나와도 돼. 안 해도 돼. 안 해도 돼. 굿. 나이스. 경훈이꺼. 대영이가 다 해야 돼. 대영이가 다 해야 돼. 걸어줘. 오케이. 고!
역시 재성이랑 형이랑 다르구나. 혹시 미스 안 나오면 나와? 얘들아 우리 공격 천천히 해도 돼. 천천히 해도 돼. 상민아 지금도 너무 많이 들어가잖아 수비를. 페이퍼 아예 가지 마. 아예 가지 마. 아예 가지 마. 수비가 깨져 자꾸 들어가면. 극복해야지 자기가. 파울 3개 남았어. 지영 상규 나이스. 야 성민아 눈치 보지 마. 눈치 보지 마. 플레이가 더 안 돼. 괜찮아 괜찮아. 상규야 대영이한테 우리 시간 다 써도 돼.